풀립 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 우리가 풀립하고 그를 부를 때는 우리들의 입속에서 푸른 희파람 소리가 나거든요. 바람이 부는 날에 풀립들은 왜 저리 몸을 흔들까요? 수석이 오는 날에 풀립들은 왜 저리 몸을 퐁퐁거릴까요? 그러나 풀립은 폭도 아름다운 이름을 가졌어요. 우리가 풀립풀립 하고 자꾸 부르면 우리의 몸과 마음도 어느덧 푸른 풀립이 되어버리거든요. 마음껏 풀립 마음껏 잊고 보세요.